기침이 멈추지 않고 목이 칼칼하신가요? 계절만 바뀌면 기관지가 먼저 반응하신다면 이 뿌리에 주목해 보세요. 한방에서 약재로 쓰였던 숨겨진 천연 치료제 도라지, 면역부터 폐 건강까지 도라지의 진짜 힘을 알려드립니다. 도라지의 핵심 효능. 첫째, 기관지와 폐 건강 개선. 도라지에는 사포닌이라는 성분이 들어있습니다. 이 사포닌은 기침을 줄이고 점액 분비를 도와 가래를 배출시키는 데 큰 도움을 줍니다. 기관지 점막을 보호하고 염증을 완화하는 작용까지 있어 천식, 만성기관지염에도 도움이 될 수 있습니다. 둘째, 면역력 강화. 사포닌과 플라티코딘 성분은 면역세포의 활성을 도와 외부 바이러스나 세균 침입에 더 강하게 대응할 수 있도록 해줍니다. 특히 감기나 독감이 유행하는 시기, 도라지를 꾸준히 섭취하면 감염 예방에 긍정적인 영향을 줍니다. 셋째, 염증 억제 효과. 도라지의 플라보노이드와 사포닌은 체내 염증 반응을 억제하는 데 중요한 역할을 합니다. 만성 염증은 각종 질병의 원인이 되는데 도라지는 염증을 진정시키고 통증 완화에도 도움을 줄 수 있습니다. 특히 관절염이나 만성 비염 같은 시니어 질환에 효과적입니다. 넷째, 항암 작용. 도라지의 사포닌과 플라티코딘 D는 암세포의 증식을 억제하고 세포 사멸을 유도하는 효과가 있습니다. 연구에 따르면 도라지 추출물은 폐암, 위암, 간암 세포에 직접적인 억제 작용을 보여줍니다. 예방 목적은 물론 암 치료 중인 분들에게도 면역 보완 식품으로 활용될 수 있습니다. 다섯째, 혈관 건강 개선. 도라지는 콜레스테롤 수치를 낮추고 혈액순환을 원활하게 도와줍니다. 사포닌이 혈관 내 지방 침착을 막아 동맥 경화, 고지혈증 예방에 도움이 되며 고혈압 관리에도 긍정적입니다. 노화로 혈관이 약해지기 쉬운 시니어에게 정기적인 도라지 섭취는 혈관 보호막이 되어줄 수 있습니다. 여섯째, 간 기능 보호. 도라지는 간세포의 재생을 돕고 해독 작용을 활성화하는 데 기여합니다. 술을 자주 드시거나 약물 복용이 많은 분들은 간에 부담이 가기 쉬운데요. 도라지의 항산화 성분이 간을 보호하고 피로 회복에도 도움을 줍니다. 일곱째, 위와 장 건강. 도라지의 식이섬유는 장을 부드럽게 자극하고 배변 활동을 돕는 역할을 합니다. 또한 위산 과다로 인한 속쓰림이나 위염 증상 완화에도 도움이 되는 진정작용이 있습니다. 위장이 약한 시니어에게 부담 없는 천연 소화 보조제로 활용될 수 있습니다. 여덟째, 기력 회복. 도라지는 미네랄과 무기질이 풍부해 기력이 떨어질 때 활력을 높여줍니다. 오랫동안 피로를 느끼는 분들이 도라지를 꾸준히 드시면 지속적인 에너지를 보충하는 데 도움이 됩니다. 또한 호흡이 불편하거나 잠을 잘 못 이루는 분들에게도 기운 회복 식품으로 적합합니다. 아홉째, 노화 방지와 항산화 작용. 도라지의 풍부한 항산화 성분은 세포의 노화를 막고 자유라디칼을 제거하는 역할을 합니다. 피부 노화, 기억력 저하, 신체 피로 등 노화 전반에 대응하는 식품으로 도라지는 충분한 가치를 갖고 있습니다. 기저질환과의 연관성. 1. 기관지염 천식. 도라지는 기관지, 점막을 진정시키고 기침, 가래 증상을 완화해 천식이나 만성기관지염 환자에게 매우 유익한 식재료입니다. 2. 고혈압. 사포닌이 혈관 내 염증과 지질 축적을 줄여주며 혈압을 안정시키는 데 기여합니다. 3. 고지혈증. 도라지 성분은 콜레스테롤 수치를 낮추는 데 도움을 줍니다. 특히 LDL 콜레스테롤 억제 효과가 있어 지질 대사 이상을 개선합니다. 4. 당뇨병. 도라지는 직접적인 혈당 강화 효과보다는 염증 억제와 면역 균형 조절을 통해 당뇨 합병증 예방에 도움을 줍니다. 또한 인슐린 저항성을 낮추는 데 간접적으로 작용할 수 있습니다. 5.
관절염. 도라지의 항염 성분은 관절 내 염증을 줄이고 통증 완화에 효과적입니다. 관절이 뻣뻣하거나 통증이 있는 분들에게 도라지는 자연스러운 보완 식재료가 됩니다. 6. 간 기능 저하. 도라지는 간 해독 작용을 도와 약물이나 스트레스로 손상된 간세포 회복에 도움을 줍니다. 비타민과 무기질이 풍부해 간 피로를 줄이고 전반적인 기능 개선에 긍정적입니다. 7. 면역력 저하. 도라지의 사포닌과 플라보노이드는 면역세포의 활성을 도와 감염 예방 능력을 키워줍니다. 감기나 폐렴에 자주 걸리는 분들은 도라지를 통해 기본 방어력을 강화할 수 있습니다. 섭취 시 주의사항. 도라지는 쌉싸름한 맛 때문에 위장에 민감하신 분들에게 공복 섭취는 피하는 것이 좋습니다. 생도라지를 과다 섭취하면 위불편감이나 설사를 유발할 수 있어 익혀서 소량씩 드시는 것이 바람직합니다. 항응고제나 특정 약을 복용 중이신 분들은 의사 상담 후 섭취하시는 것이 안전합니다. 오랜 세월 약초로 사용된 도라지, 이제는 과학적으로도 그 효능이 입증되고 있습니다. 기관지부터 면역력, 염증, 간 건강까지 시니어에게 꼭 맞는 뿌리 채소. 오늘 하루 도라지 한 조각으로 숨쉬기 편한 일상을 시작해보세요. 이 영상이 도움이 되셨다면 좋아요와 저장으로 건강 습관 함께 이어가요.